서대구역입니다. 얘들아 어디 가세요? 대답 좀 해줄래? 우리 부산으로 갑니다. 부산에 가는 이유는 부산에서 배를 타고 후쿠오카를 가기 때문이죠. 엄마 옷 좀 빌려주면 안 돼? 언제야 우리 어디가? 아는 사람인가 보죠. 엄마 옷 좀 빌려주면 안 돼? 아가 아는 사람인가 보죠. 우리 이제 연애할 때 알바할 때 만났거든요. 그 알바에서 같이 했던 오빠를 만났어요. 우리 알아보는 거야. 그래가지고 깜짝 놀랐어. 저 사진 찍어줘 보이네. 저 우리 신랑 이렇게 사진 기사 갑자기 현재 우리 어디 가냐고 지금. 후쿠오카요. 후쿠오카 가요? 네. 귀여워. 귀여워. 우리 잘 갔다 오자. 관심 가졌다. 사진 찍어줘. 아 맞다, 너는 안 된다 했지? 미안해. 근데 엄마가 그거 못 지킬 것 같아. 찍지 마. 알았어. 우리 오늘 9명이서 가거든요. 9명이서. 일단 서대구역에서 기차 타고 부산 가서 부산에서 저녁에 배 타고 갑니다. 한 그릇 물러나 주시기 바랍니다. 어이. 어이. 전화인데. 얘들아 안녕. 알았어. 네? 주라고? 와, 나 잘생겼어. 엄마? 이게 왜냐면 길게 찍으면 엄마 폰으로 옮길 때 되게 오래 걸리더라고. 엄마 비 안 오지, 일본에? 온다. 엄마, 그럼 월요일에. 야구도 봐. 아파트 진짜 높다 저거. 와, 대박. 아파트 진짜 높다. 그치? 진짜 높다. 다 왔어요. 무슨 타워 같아. 화질이 왜 이렇게 예쁘해? 웰컴 투 부산. 부산. 부산이야요. 뭔 소리가 들리지? 부산 광장이에요. 이 동그라미 넣는 거예요? 네, 맞습니다. 가까이서 우와. 하시면 돼요. 파이팅! 아! 좀 더 가까이서 하셔야 돼요. 아이고! 생각보다 어렵습니다, 이게. 후! 성공! 자, 이거 체험 선물. 키트이고요. 옆에서는 인스타그램 팔로우 하시면 또 다른 체험도 하실 수 있습니다. 네, 감사합니다. 감사합니다. 사진 찍는 거야? 아, 벌써 찍었어? 팔로우나 구독 한번 해주세요. 야, 뭐야? 네. 오! 어머, 못살겠다, 진짜요. 벌써 다 된다. 하나만 보고. 저 픽업 찾으러 왔는데요. 12번이요. 12번. 12번. 9만 하나, 9만 그 3개, 네, 네, 맞아요. 감사합니다. 감사합니다. 얄궂다. 오랜만에 언니 그거 들어본다. 여기는 텍사스 거리예요. 여기 텍사스다. 우리 텍사스 와 있다. 요 밤낮 빨간 거, 빨간 등 막 붙어져 있는 거. 갑시다. 초량시장으로 가요. 찾았어? 찾아왔어.
미리 주문해서 대기 안 해도 됐어. 발 마사지. 시원해. 엄청 시원해. 자, 여는 텍사스. 이쁘다. 오, 외국인들 입고 있네. 야, 저 안에 외국인들 입어보고 있다. 저희가 봤나? 대한민국. 외국인들 입고 있네. 아버지 사드리라. 호랑이 빠져하고 같이 세트로 사드리라. 초량시장에 먹거리를 좀 사러 왔는데요. 쪽파는 더 있네. 아, 족발. 저 집인가? 나도 이 시장 어묵도 여기 맛있다 하긴 하더라. 자, 둘러보다 보면 있겠지. 오, 냄새가 신기해. 맞나? 우리 집 앞에 그 문구점 앞에 그거 회 주문해놨어? 순대도 샀고요. 파전 하나 사줄까? 안 먹는다더니 다들 먹고 있네, 서서. 니네 안 먹는다더니 다 서서 먹고 있네. 돈 아직 계산 안 했지? 수빈아, 니 체할래? 앞쪽 체할라. 네, 보냈습니다. 아, 네, 4개만 주세요. 이제 다 샀으니까. 나 술 마실래? 뭔 소리야? 아, 다 유전이. 이제 부산역으로 돌아가서 터미널로 가야겠습니다. 이거 어떻게? 동이야 이게 한 개 줘봐라 여기. 뭐야? 아니, 안 무거운데? 아니 저거 큰 거를 줘야 돼. 아이고, 저 철딱선이 없는 두 놈들은 신났네요. 우린 다음 신호에 갈게. 오, 저 멀리 배 멋있다. 저거 맞나? 저건 너무 큰 거 같은데? 저게 건물인가? 엄청 크다. 아닌 걸 같은데. 이게 지름길이 없고 삥 둘러가야 되는 게 이게 땡땡하네. 너무 흥분해가지고 저걸 다 걸어가야 돼. 와, 크루즈 엄청나다. 드디어 고지가 눈앞입니다. 아직 카멜리아온은 안 보이는데 저 옆쪽에 있나? 여기는 안 보이네요. 타고 올라가는 거야? 뭐야? 입국장. 공항이랑 똑같아요. 뭐 다른 게 없네. 일단은 저희 가서 저거 탑승권을 좀. 이거 말려야 되잖아 또. 저기 눈썹을 먼저. 네, 시간 때우기 온 좋네. 눈썹을 거기 그린 게 맞아? 뭐 쌍꺼풀 라인 아니야? 아, 찍지 마세요. 죄송합니다. 이미 찍었어요. 이제 여권 저기 발권 카운터 가가지고 여권 맡겨놓고 이제 기다리고 있어요. 1시간 뒤에 카멜리아 담당자가 와서 티켓이랑 여권을 다시 주면서 설명을 해준다고 하네요. 그냥 제 평소 메이크업. 머리에 김 붙이셨네요. 그러면 이렇게 바로. 색깔. 와, 정말 둘이 정말 다르다, 둘이가. 웜톤, 서로 해주고 있어. 웜톤 쿨톤이라서 유정이는 웜톤이가. 모르겠어. 모르나. 찍지 재밌네. 마세요. 네 얼굴 안 찍었거든요. 배만 계속 배만 보고 있어. 제 옷수지. 아직 10분 남았습니다. 현재 씨. 뭐예요? 여기에서 일단 표를 받아야지 배를 타러 들어갈 수가 있어요. 그치, 사람 엄청 많겠지. 주말이고 그러니까 일본인부터 한국인 관광객까지 엄청 많겠지. 잘못 한눈 팔면 딴 데 따라간다고. 와, 똥 마려워. 그러니까 무조건 2인 1조. 김영철님 자진 신고하셨으니 한국으로
권영민, 장현재님, 네. 장현재님, 아, 이게 구역하시면 보시고 연구 장기를 따로 적어주시고요. 그 다음 생년월일 좀 해보시면 1월 간다. 이제 심사를 해야 돼서 출근 공항에서 진짜 비슷하다. 두 개 들어있는데? 진짜 비싸다. 진짜 살 게 없음. 바닷가가 아니네. 그러네. 항만이네. 근데 항만뷰. 공항이든 그냥 아무 데나 적어놨어요. 지금 뭐 확인하나? 과거에 선생님이었어요. 가면서 공항이나 배나 기다리는 건 똑같다 맞지? 지겹다 지겨워. 미연은 만큼만 뻗었습니다. 뻗었어. 레레레리. 아휴 드디어 탑승. 오 크다. 여기서 지금 줄 서 있는 거야? 줄 서 있는 거야? 공항처럼. 오, 좋다. 인포가 어디지? 인포 3층인가? 드디어 배에 들어왔고요. 승선 완료 후. 내세 가는 게 아니야? 네, 여기. 천천히. 411 맞아, 현재? 밀어. 따라라라따. 크기를, 방 크기를 한번 보죠. 아, 근데 짐 놓고 많이 좁은데. 우리 6명 자겠네. 짐 놓고 아, 어디로? 여기서 세서 민가요? 여기서 6명 자고. 이렇게 있어야 되나? 저 멀리 가야 되네. 우리 올 때는 이런 데 앉아서 와야 돼. 아, 여기네. 여기 방 자리 2개. 어디 아무 때나 남는 자리 와서 자야 돼. 만약에 저리 좁으면. 가자. 자리 맡아놓을 게 없네. 뭐 없나? 그냥 남아있을 거니까 남는 자리 자야지. 근데 큰 캐리어. 뭐. 그 웬만하면 저기 6명 좀 이렇게 자자. 나 천장도 돼 있나? 그렇지. 나도 돼요. 나 되었잖아. 그렇지. 일본 지하철에 6명 간이 따로 있어. 똑똑. 또 안녕. 방구경 왔습니다. 우와, 재밌다. 방구경 왔습니다, 여러분. 500km가. 얘들아, 내일 7시 20분까지 3층으로 내려가야 된다. 아니요. 근데 이거 보내기 뭐 써요? 그거 저거 돼지코 뽑아야 되는데 그럼 전화를 해야지 다시 온다. 일단 밥 먹고 가자. 밥 먹고. 돼지코를 뽑아서 그걸 써야 되는데 나를 보내기 해야 돼. 먹어야지. 먼저 먹어야지. 나 머리 보내기 안 하면 좋은데. 아까 거기 3층이었나? 네, 3층. 3층 거기 식당으로 와. 그거 먹고 싶을 거야. 먹고 싶자. 먹고 싶을 거야. 3층으로 와. 지금 쉬진 않네. 안 돼. 너 먹고, 먹고. 기다려줄 사람 아무도 없어. 먹고 싶자. 먹고 싶다. 가자. 가자. 먹고 와. 우리 방 번호 카톡에 남겨놨다. 와, 좋다. 특등실이라서 내일 아침에 일찍 내보내준대요. 나이스.
흡연실. 가자 가자. 1,000원짜리 있어. 맥주 뭐 먹을 건데? 갖고 있는데 뭐. 큰 거 작은 거? 큰 거. 큰 거? 아, 이건 뭐지? 아사히 나마 비율 똑같은데? 아 흑맥인갑다. 흑맥 먹어봐야겠다. 품절인 거 아니야? 내렸어? 내렸어. 2개 뽑았어. 나 이거 뽑아? 하나 아직 안 나왔잖아. 하나 아직 안 나왔잖아. 이거 1,000원짜리 없으면 이거 매장 값이다. 그러면 이거 그거 써도 상관없어. 쓰면 안 돼요, 괜찮아. 이거 쓰면 되지 뭐. 나 모르니까. 요거? 종이컵 언니 캐리어 나왔죠? 언니 캐리어일 때 챙겨가야겠다. 아사히 있었네. 내가 이따 찾을게. 나 이거. 이거 하면 돼? 어디 봐 이거. 기린도 제일 썼네. 해놓고. 오단계 넣으면 우리 신랑 한개 먹는 거. 그 떡볶이 곤약도 들었네. 아양이 맥주 먹는다 했는데. 전자레인지 돌려야 되는 거 아니야? 아니다. 키노 조심해. 먼저 앉아. 먼저 앉아 서지 말고. 아 조심. 불안하다 키노. 파파 국물 한 줄 입고 다사이. 나도 국물. 파파. 오이시. 파파. 응. 근데 식어가지고. 했는데? 우와. 맞죠? 와. 와, 예쁘다. 이따 여기 배 출발할 때 사진 찍는 사람도 많던데. 출발할 때. 근데 얘가 예쁘다. 소개해 주셔야죠. 저 이거 뭐가 뭐예요? 있어요? 여기 뭐가 있어요? 이거 수건인가? 아니. 수건 아닌 것 같는데요. 슬리퍼네. 슬리퍼. 슬리퍼. 또 뭐 있어요? 이거 비누. 비누. 샴푸. 컨디셔너. 컨디셔너는 린스네. 그 다음에는 바디워시. 치약. 치약. 응, 이거는. 칫솔. 아하, 그리고 수건까지. 잘 들어가 있네. 그렇네. 5,000원밖에 없는데. 난 돈을 아예 안 들고 갔어. 엄청 아담하다. 아까 난 씻으러 갑니다. 안돼 안돼. 왜? 왜? 배가 움직입니다. 우와. 빠르다. 이스톱. 베스트. 아영이 언니 안 들고 나와도 돼. 누나 이거 봐봐. 아, 잘 찍어야지. 팔 찍혔네. 새까맣게 나와. 물살이. 야, 한 마리로 가. 다 못 먹어. 지금 저기 안주 남았거든. 돈 넣어야 되는 거 아니야? 조금 뜯어 가지고 와야 되는 거 아니에요? 먹고 싶은 음식의 숫자를 누른다. 파스타. 아, 눌렀으면 돼? 파스타. 됐다, 됐다. 기다려보자. 유정이도 잘할 거야. 하면. 네.
왔으면 유노. 결국 다 못 먹었다. 빼빼 좀 남가네. 현재 잘 자. 나잘 이거가 먹고 같은 거가 나나요? 내일 몇주 미안해. 일단 웰컴 투 후쿠오카가 있는 위치는 이제 이 고프로 떨어뜨리면 끝나는 그런 곳에 왔는데요. 네, 지금 참 날씨는 덥고요. 햇빛이 굉장히 강해요. 네, 지금 얼굴도 되게 부었고요. 머리를 감았는데 머리가 일단 산발이에요. 네. 나는 대충 저기 앞에 이거는 공사 중이고 이거는 그냥 공항이고 여기서 저번에 그 오사카 때처럼 트램펄린을 타고 갈 것 같은데 나는 그건 제 예상이고요. 그냥 그저 그렇네요. 네. 여기는 대변 난 아영현이 찍으려고. 너무 예쁘지 아야 않나? 뭘 줘라 이모야. 너무 예쁘다. 왜? 출입금 진짜 어떤 거야? 아, 네. 아, 네, 알겠습니다. 우리는 이쪽에 거기 파란 캐리어 있지? 거기 세워놓자. 와, 일본 냄새. 내 냄새. 야야야야야야야. 이 소리가. 끌어 이제. 근데 저 사람 원래 한국 사람일 수도 있지. 다 왔다 무사히. 내가 동생들 나갔다. 응. 설레는구만. 윤호야 저기서 사진 찍을래? 근데 이거 올 때는 그거 이거 보안 그 심사는 안 하네? 그치? 버스 여기서 이제 버스를 타고 갈게요. 텐진 방면 1번에 가서 탈게요. 버스가 3분 30분 기다려야 돼가지고 지금 걸어가서 일로 나가겠지. 일로 야, 걸로 나가는 거 아니야? 여기 동료 날씨 좋아요. 우리 만약 택시 타잖아? 택시는 배에서 나 현재랑 물 들어갔을 때 그때 어떤 사람이 카운터에 대고 아니 텐진에 가려면 뭐 어디로 가야 돼요? 자기야 저 오른쪽에 저 빨간 배가 쾌속선이야. 부산에서 2시간 반 만에 여기 오는 거. 퀸비틀 왕관시장인가 뭐인가 그거. 퀸비틀. 아, 펜시. 네.
맞아. 버스 정류장 찾다 보니까 여기 나 그거 봤어. 베이사이드 플레이스도 오네요. 나 그 반에 일본 책 있거든. 일본 책 봤어. 택시들 이쁘다. 택시 있다고? 아니 택시. 택시. 예쁘지 않아요? 여기가